สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน ใกล้สิปิดร้านแล้วครับพี่น้อง 4 ทุ่ม มื้อนี้ผมมีเรื่องสิเว้ากับพี่กับน้องเด้อพี่น้อง กรณีที่ว่าเพื่อนบ้านเฮาเนี่ยเนาะ เพิ่นเป็นงานบุญ งานบุญ งานเก็บ งานบวช งานหยังนั่นละ หรือว่างานเป็นงานตายล่ะพี่น้อง แล้วเพิ่นก็สิเป็นแบบว่ามาขอแบบเซ็นเฮาไปก่อน แล้วงานจั่งแล้วจั่งซี้ พี่น้องก็คนเฮาเนาะ อยู่นำกันมาก็ซื้ออยู่ซื้อกินนำกันมาก็ซอยกันไปพี่น้อง ก็ได้บอกเพิ่นไปว่าให้แต่งตั้งกันเด้อ ในจำนวนพี่น้องห้าคน 10 คนนะ ให้พี่เป็นคนแบบว่าเกี่ยวมาเอามาเซ็น รู้เรื่องกับผมกับร้าน ผู้อื่นมาผมสิบ่ให้เด้ เพราะว่าเดี๋ยวมันสิมั่วซั่วแล้วการแล้วงานแล้ว เดี๋ยวมันสิว่าอันนี้ เดี๋ยวเวลาผมแจกบัญชีว่า อันนี้น้องมาเอา อันนี้เอื้อยมาเอา พี่บ่ได้มาเอา เดี๋ยวบ่รับรู้ขึ้นมามันสิลำบาก จั่งซั้นล่ะพี่น้อง เฮาเป็นร้านค้า ก็เวลาเพิ่นเป็นบุญเป็นงาน บ่ว่าสิเป็นงานมงคล หรือว่างานหยังต่างๆนะ สิชอบมีแบบนี้ เฮาก็ถือว่าซอยเหลือกันไป เพราะว่าเพิ่นซอย เพิ่นซื้อหลาย ซั่วเพิ่นสิแล้วงาน 3 มื้อ 7 มื้อก็ได้ เพิ่นซื้อหลายเนาะ เฮาก็ซอยกันไป แต่ว่าเฮาก็ต้องให้เพิ่นแต่งตั้งผู้ใดผู้หนึ่งมา ให้เป็นคนผู้นี้ผู้เดียวมาเอา เฮาจั่งให้ จั่งซั้นล่ะเด้อพี่น้อง ขอบคุณหลายๆที่เบิ่ง ขอบคุณหลายๆที่ติดตาม ขอบคุณหลายๆที่กดไลค์กดแชร์ ผู้ใดก็เฮ็ดนำผมได้เด้อครับ อันใดมีประโยชน์ก็เฮ็ด อันใดบ่มีประโยชน์ก็เตะถิ่มโลดพี่น้อง ครับผม ขอบคุณหลายๆครับ สวัสดีครับ